หล่นตกลงมาจากฟากฟ้า ซึ่งเป็นเม็ดสีทับทิม ปรารถนาให้เปียกก็เปียก ไม่เปียกก็ไม่เปียก ถือว่าเป็นสัญญาณนะครับ ให้เราท่านทั้งหลายได้รับทราบรับรู้ว่าขณะนี้ ท่านประธานในพิธีเป็นตัวแทนของคณะศรัทธา จุดเทียนส่องธรรม จุดเทียนน้ำมนต์ ลำดับต่อไปจะได้สมาทานเบญจศีลไปพร้อมๆ กันครับ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ เวระมะณี สิกขาปะทัง สะ สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา สัมปทา สาธุ สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ พุทธศาสนิกชน พุทธบริษัทได้ไหว้พระสมาทานเบญจศีลแล้ว ลำดับต่อจากนี้จะได้สดับรับฟังพระธรรมเทศนาจากองค์ปาฐก ซึ่งได้กราบอาราธนาท่านพระครูภูริปัญญาวัฒน์ เจ้าคณะตำบลปงแสนทอง เขต 2 สมภารเจ้าอาวาสวัดแม่กึย พุทธศาสตร์บัณฑิต ศิษย์เก่ามหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง จะได้พรรณนาถึงพระธรรมเทศนาผูกนี้ที่มีชื่อว่ามาลัยต้น สุริยา เตวะจร อัสดรมา แก้วทิศสดใสผ่องงามแผ้วบนเขาอยู่กา ทอน จะในวันนี้นา ก็มาเป๋นวันดี เป๋นวันตี้ผู้ข้า จาวเวียงละกอนลำปาง ก็มีใจ๋จื้นใจ๋ ว่ากั๋นได้จัดก๋านจัดงานตั้งธรรมหลวงมหาจาติครั้งตี้ 21 ในวันนี้ เฮาได้ฮับเมตต๋าปารมีธรรม จากนักเทศน์สำนักวัดแม่กึยชัยน้ำ พระครูภูริปัญญาวัฒน์ เจ้าคณะตำบลปงแสนทอง ต้านเจ้า เอาได้แสดงหน่อพระธรรม นานุกัมปิมังประชังอาราธนังกะโลมา อาเส นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรณามหินิยัง พุทธาเสถัง นะมิตวา ธัมมัญจะ สังฆัญจะ นะมิตวาติ อะหัง วันตา นะมามิ นะมัสสิกะโรมิ อันว่า ผู้ข้าแป๋งกัมภีร์มาลัยและวัตถุอันนี้ ขอน้อมไหว้ยังพระรัตนแก้วเจ้าตังสามประก๋าน คือพระธรงญาณวิเศษ ธรรมเตสน์เตสนา ดังพระสังฆาหนุ่มเนา อันมีจื้อ อันมีศีลบ่เศร้า ข้าว่าไซร้ ขอได้เป๋นปัจจัยสืบสร้างยามอยู่โลกกว้างเมืองคน ยังอย่ามีกังวลร้อนไหม้ยามเมื่อใด ก้อยกาจีวิตขาดเสียตน ขอบันดลไปเกิดตี้ประเสริฐเกษมศรี ได้สวัสดีข้าเจ้าแด่เต๊อะ สาธโว ฟังดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่อันบ้อมนาอยู่ฟังธรรม จุ่งดาจ๋ำฟังดี เฮาจะจี้จะไข ยังปฐมมาลัยกัณฑ์วิเศษ ดังเฮาจะเตสน์เตสนาไปหน้าบัดนี้แลนา กิระดังเฮา จะโขมานิโสดหลายกับมาโกฏวาสา ยังมีมหาเถรตนนึ่งอาศัยปรากฏ มีจื้อไว้ว่าเตปะมาลัย ทรงศีลใสบ่เศร้า ดูกำเจ้าภาวนา อุปมาเปรียบได้ดังพระตี้ไหว้โมคคัลลาน อันจบมา อันจบอภิญญาเสี้ยงขอด ปรากฏยังจอดอยู่อาราม ในโภชนากามเขตกว้าง เป๋นตี้อยู่สร้างบุตรในทวีปลังกา ก็มีวันนั้นแลนา ทิวสังยังมี ในวันพระมหาเถรเจ้าเตปะมาลัย ผู้มีศีลใสสะอาด ถือเอาบาตรและกัณฑาเสด็จ ไกลข้าไปสู่บิณฑบาตอยู่ต๋ามไร่ ตี้นั้นยังมีจายผู้นึ่งใส้ตุ๊กข์ยากไร้อนาถา เต้าเลี้ยงมารดา แม่เจ้าอามักไต่เต้าไปสู่ยังตี้โบกขรณี หันดอกนิลอุบลมีแปดบอก พองขี้ออกบานสา ก็มีใจ๋ใสจื้นจ้อย ก็เด็ดดอกซ้อยคืนสู่ยังตี้อยู่เกหา ยามเตียวมาตางใต้ก็มาจวบใส่มหาเถรเจ้า ต๋นทรงอุตตมะรูปบ่เศร้างามดี ศีลจารวัตรมีล้ำเลิศ ก็บังเกิดศรัทธาจึงเข้าไปสากราบไหว้ เอาดอกไม้นั้นนาใส่นิลอุบลถวายยังต๋นนาเถรเจ้าแล้ว ก้มเกล้าอธิษฐานว่า ด้วยเตจาพละบุญตานแห่งข้า อย่าได้ต่ำจ๊าหนีหาย ขอสมาปัตติหลายประเสริฐได้บังเกิดมีมา อย่าได้อาถรรพ์ต่ำต้อยเถิงอาจาติหน้าไปล้น ขอเป๋นบุญคอยจะมาได้ล่วงล้ำตังผ่าน ได้ใจ๋บ้านคำเจ้า หื้อได้เข้าไปรอดเวียงแก้วยอดเนรปาน จายผู้นั้นนาปานาดานานั้นเล่านบน้อมเกล้าอธิษฐานก็มีแล เนโลอันว่ามหาเถรเตปะมาลัย ก็ฮับเอาดอกอุบลใสแปดดอกแล้วกล่าวบอกอนุโมทนาว่า เอวังโหนตุ ดังนี้เป๋นเกล้าว่า ดูรา อุปาสกะเหยหนุ่มดาว ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ใสจื้นจอบได้ยกยื่นยอตาน จะเป๋นบุญญาณประเสริฐปาหื้อเกิดสวัสดี กำผาถนามีแลสันใด จุ่งสมมโนในใฝ่อ้าง อย่าหลงข้องข้างสักประก๋านแด่เตอ ว่าอันว่าต๋นแก้วเตปะมาลัยคะนิงในกึ๊ดรอด อันว่าดอกบัวยอดนิสัย เต้าหากเกยได้นำมาสักการะปู๋จาแล้วยังนา ได้แก่พระเกศแก้วจุฬามณี ต๋นบุญมีเถรเจ้า คือใจ๋เล่าคะนิงหมาย เปื้อจักหื้อบุญหลายประเสริฐมาบังเกิดมากเต้าแก่ใจ๋เจ้า เจ้าเขาศรัทธากั๋นพิจารณาแม่นแล้วว่าต๋นแก้ว เตปะมาลัยก็มีใจ๋ใสจื้นสู้ จึงเข้าสู่จตุตถญาณ เถิงอภิญญาเป๋นนาบาท ออกจากจตุตถญาณอาศัยสี่ เถิงอภิญญามีประเสริฐ ก็บังเกิดอิทธิอิทธาภิหาร ลวดขึ้นสู่อากาศบัดเดียว โดยรีบเร็วไวว่อง พดลอดห้องวิเศษ ข่วงแก้วเกศจุฬามณี เจติยาสีผ่องแผ้ว เอาดอกบัวแก้วงามอาจ ปู๋จามหาธาตุนมัสการ โดยใจ๋บ้านกดแควต๋ามสตรีตังแปดนั้นไส้ก็มีแลนา สโกเตวราชา ในกาละนั้นเล่าคือต๋นนาเต้าอินตาก็ปาปริวานามาน้อมไหว้พระธาตุใหญ่จุฬามณี ก็หันบุญมีหน่อเนาเตปะมาลัยเจ้ายอดซอย จึงกล่าวว่า ถอยจะดาว่า ดูราเจ้าต๋นงามวิเศษ เจ้าอยู่เขตแดนใด อยู่ใก้ๆ นั้นเล่า จึงไต่เต้ามารอดขงเขตยอดเมืองสวรรค์ อันจาตินั้นมหาเถรเจ้าเตปะมาลัย จึงจะมาไปเล็งนาเลว่า เราอยู่ในจุมปูทวีป สัตว์ดูบ่ไร้ จึงมาน้อมไหว้อภิวาทปู๋จา มหาธาตุจุฬามณี แล้วก็จะกำมาดีถามรอยเถิงเต้ายอดซอยอินตาว่า เตวบุตรา มวลหมู่เอาเข้ามาสู่ขวางแก้วนบน้อมแล้ว ปู๋จาตังตี้เนียตังนานี่นา บ่ผ่อนบ่ฮู้หย่อนสักวันนา สังปากั๋นบ่นาย บ่ฮู้ก๋าย ตังบุญหื้อตานหนุนบ่ขาด อันจาตินั้นต๋นเจ้าอินตาตันเต้าก็จะกล่าวกำไปว่า อุปมาเปรียบไว้ดังคนนรกใต้โลกี ข้าวเปือกมีบ่มาก ข้าวสารหากมีน้อย บ่กึ๊ดถอยยาวไป เต้ามีใจ๋ขี้คร้าน กึ๊ดผยานกั๋วก๋าน ข้าวเปือกข้าวสารอันเก่ากิ๋นกู้เจ๊าแลงหาย บ่ขงขวายเซาะไส้หามาใส่ตั๋วเยียะ ลวดละเสียตังไหล่ บ่กึ๊ดไขว่ตังนา ข้าวนำนาแต่ก่อนย่อมฮู้ผ่อนหนีหาย ดังคนญิงจายโลกใต้ มีข้าวไว้บ่มากอดอาสา หากกระตำก๋านหานาหา ข้าวสารมาไว้ ข้าวเปือกอาศัยตู้เยียะ บ่นาหนีเสียนาไหล่ ได้ข้าวใหม่มาล้อม อดสาออมบ่ขาด ได้อาไขว่กาดาเครื่องกิ๋น หื้อได้หนีป๊นจากตางตุ๊กข์ยากนานา อุปมาเปรียบไว้คือหากมาได้หมู่เตวบุตรเตวดา ได้เกิดมาสู่ห้องคงเขตต้องเมืองสวรรค์ เข้าปะกั๋นตังหมู่ เข้าไปสู่พระธาตุแล้วอภิวาทปู๋จา หื้อบุญนามากเต้าบุญก่อนเก่า อารอมกั๋นหื้อได้ไผ่ผันไปเกิดจันวาเลิศดุสิตา เหตุนั้นเตวบุตราตังหลายจึงขงขวายก่อสร้างหื้อบุญกว้างยาวไป ขอเจ้าสินใสบุญใหญ่จุ่งฮู้ไขว่ต๋ามมีแลนา ตังสุดตั๋วตี้นั้น มหาเถระเจ้าเตปามาลัยได้ยินกำไขโอกาสแห่งเต้าราชอินตา ก็ซ้ำใค่จะถามเต้าว่าต๋นบ่าหนอ อริยเมตไตรยาอันทรงสินใสสะอาด จักมาไหว้พระธาตุวันนี้จะหรือ ยามนั้นต๋นอินตาตันเต้าก็จะกล่าวกำไปว่า พระอริยเมตไตรนั้นเล่าย่อมมาไหว้พระเจ้าจุฬามณีในวันอุโบสถมี 15 ค่ำแลนา ว่าอั้นแล้ว ยามเมื่อพระต๋นแก้วเตปามาลัย พ่องจะใค่กล่าวถ้อยกับพระต๋นยอดร้อยอินตา มีนี้ก็มีเตวดาต๋นนึ่ง อาจมีนางนาฏกัญญาแวดล้อมมาบ่น้อย นับอาร้อยเป๋นบริวารมาสู่สถานพระธาตุ เปื้ออภิวาทปู๋จา ตี้นั้นต๋นบุญนาเตปามาลัยเจ้าคะนิงเล่าสงสัย จึงจำกำไปถามกล่าวกับต๋นนาตันเต้าอินตาว่า เตวบุตราต๋นองอาจพรรณาวิราชเหลือหลาย กัญญาใหญ่แวดเฝ้า จักเป๋นหน่อเจ้าอริยเมตไตรจะหรือ ว่าอั้น ตี้นั้นพญาอินตาเต้าราชก็โอกาสไขปันว่า บ่ใจ้หน่อจอมธรรมบุญกว้าง หากเป๋นเตวบุตรอยู่สร้างธรรมดา จักมาปู๋จาก้มเกล้ามหาธาตุเจ้าจุฬามณีต๋ามปกติมีดังนี้ อินตาเต้าจี้จะไขเตปามาลัยบุญใหญ่ก็น้อมไหว้จะดาว่า เตวบุตรต๋นงามนั้นเล่า จาติก่อนเก่าปางหลัง กระตำบุญสั่งไว้พ่อง จึงได้มาเกิดฮ้องเมืองบน อินตาต๋นสักสวดก็โอกาสขีญาว่า เตวบุตราต๋นใส้ยามอยู่โลกใต้ เมืองคนตุ๊กข์ทารุณกั๋นยาก ในใจ๋นั้นหากเมตตา ได้หื้อเข้ากำมาหื้อ ได้หื้อเข้ากำเป๋นตางกั๋น อานิกานาก้อยกาจีวิตขาดเสีย ต๋นบุญบันดลส่งยู้มาเกิดอยู่เมืองสวรรค์ กัญญาพันธุ์บ่น้อยนับอันร้อย เป๋นตาดั่งกำโบราณจาว่าไว้ว่า คนโลกใต้ญิงจายมีใจ๋พายเผื่อแผ่ ได้หื้อตานแก่สัตว์เดรัจฉาน บาราบุญตานประเสริฐ ย่อมนำมาเกิดเมืองสวรรค์ กำไขปันนั้นใส่ดั่งจายขี้ไร้คนผาน หื้อเข้าเป๋นตานแก่กาบุญนั้นนา บ่แก้วได้มาเกิดตี้เวียงแก้วคงสวรรค์ สุขคืนวันค่ำเจ๊า บ่โศกเศร้าเคืองขี กัญญามีบ่น้อยนับอันร้อย เป๋นตาแลนา ตัดนั้นไปแถมเล่ายังมีเตวบุตรเจ้าต๋นนึ่งองอาจ มีนางนาฏกัญญารูปโสภาบ่ไร้ปันนึ่ง ได้เป๋นบริวารมาสู่สถานพระธาตุ เปื้ออภิวาทปู๋จา ตี้นั้นมหาเถระเจ้าก็ตรัสเล่าจะถามว่า เตวบุตรต๋นงามใจ้จา อันมาก่อนหน้าเตวกัญญาจักเป๋น แม่นว่าพระปุณณาอริยเมตไตรจะหรือ พญาอินทาก็ตอบมาตอยว่า บ่แม่นเจ้ายอดซอยขุนธรรม หากเป๋นเตวบุตรสามัญแต๊เล่า จักมาไหว้พระแก้วจุฬามณี ดังปกติมีแต่ก่อน บ่หื้อย่อนยาหายโหน กับเต้าเมืองบนนาเก้าแกล้วว่า พระต๋นแก้วเตปามาลัย จึงถามไปบ่จ๊าว่า เตวบุตรนาคานั้นนาเล่า จักก่อนเก่าเมินมากระตำได้จ๋าไว้พ่อง จึงมาได้เกิดห้องเมืองสวรรค์ เต้าเอราวัณยอดซอยก็ตอบถ้อยขีญาว่า แต่เดิมมาเมื่อก่อนเตวบุตรนั้นเกิดมาอยู่บ่อนเมืองคน ตุ๊กข์ทรนยากไร้ อาใจ๋มักใฝ่คุณนา มีเมตต๋าบ่เศร้า ได้แบ่งห่อข้าวของตั๋วปั๋นหื้อ จะเลี้ยงงัวตี้ต้งกว้างนา กุศลได้สร้างประเสริฐ จึงได้มาเกิดเมืองสวรรค์ กัญญาปันแวดล้อมแห่นนา แห่อ้อมเป๋นบริวารกั๋น เตวบุตรต๋นนาแจ้งคานมาหลอด ตี้กองแก้วยอดจุฬามณี ก็อัญชุลีน้อมไหว้ครบถ้วนไขว่สามน ก้อยคดต๋นไหลออกมาอยู่ไปนอกสถาน ก็มีวันนั้นแหละนา ตัดนั้นไปแถมเล่ายังมีเตวบุตรเจ้าต๋นนึ่งใส่มีนางฟ้าได้ 20,000 เป๋นบริวารมาสู่สถานพระธาตุ เพื่ออภิวาทปู๋จา ตี้นั้นพระมหาเถระเจ้า เตปามาลัยยินสงสัยไลแล จึงจะแผ่ไขกำธรรมาเต้าบุญนำอินทาว่า เตวบุตรา เตวบุตราต๋นองอาจ ดำนาโนงกันนาสาวสีวันนา มีผ่องแผ้วอาจักเป๋นพระต๋นแก้วอริยเมตไตรจะหรือ ตี้นั้นพญาอินทาก็ไขขีญาตรัสต่อว่า บ่แม่นน้อยหน่อจอมธรรม เป๋นเตวบุตรสามัญแต๊เล่า จักได้มาไหว้พระธาตุเจ้าจุฬามณี ความสังกามีบ่แล้ว พระต๋นแก้วเตปามาลัยก็ถามกำไปบ่จ๊าว่า จาติก่อนกั๋วปางหลัง เจ้ากระตำบุญนาสังนักโสด จึงอาบุญจึงโผดตวยตันอันจา ตี้นั้นพญาอินทาบุญกว้างก็กล่าวอ้างไขจ๋าว่า ปางหลังมานั้นไส้ เมื่อเขาอยู่โลกใต้เมืองคน ได้สร้างกุศลบ่ขาด ได้ใส่บาตรเป๋นตานบุญเจียงคานประเสริฐ ได้อาจึงได้มาเกิดเมืองสวรรค์ สุขคืนวันบ่ขาด มีนางนาสาวสี 20,000 มีแวดล้อมแห่นในแห่อ้อมเป๋นบริวารกับเตวบุตรต๋นเจียงคานมาลอด ตี้ขวางแก้วยอดจุฬามณี ก็ยออัญชุลีน้อมไหว้ครบไขว่อาทวนสามมาหนแล้วคดต๋น ไหลออกอยู่ไปนอกเจดีย์ก็มีแลนา ตะโต ถัดนั้นไปแถมเล่ายังมีเตวบุตรเจ้า แถมมาต๋นนึ่งไส้มีนางฟ้าได้ 70,000 ต๋น ได้มาสู่หนพระธาตุแล้วอภิวาทปู๋จายามนั้นเจ้า บุญนาเตปามาลัยก็จะกำไปต๋ามกล่าวหื้อต้านเต้าอินทาว่า เตวบุตรต๋นนามาก่อนหน้าแห่งนางฟ้าพอ แห่งนางฟ้าสาวสวรรค์รัศมีพันนาวิราช จักแม่นหน่อพระบาทอริยเมตไตรจะหรือ ตี้นั้นพญาอินทาจะว่าก็จะตอบว่า บ่แม่นหน่อรามุนี ความสังกามีบ่แล้ว พระต๋นแก้วเตปามาลัย จึงอาจะกำไปแถมเล่าว่า บุญนาของเก่าสังจา จึงได้มาบังเกิดในห้องเลิศเมืองบนนา อินทาต๋นจะว่าจึงตอบว่ากำไปว่า เมื่ออยู่ในอาลุ่มใต้มีใจ๋ใฝ่เจยยจะบานศรัทธาหาญบ่เศร้า ได้บวชเป๋นเจ้าสามเณร ดับตุ๊กข์เข็ญไม่มาด มีศีลสะอาดฮักสัตย์กั๋น มรณะไขว่ขาดจีวิตขาดเสียต๋น บุญนั้นนาจักมาบันดลมาเกิดในห้องอาฟ้าเลิศเกษมศรีก็มีแลนา ถัดนั้นไปแถมเล่ายังมี เต เตวบุตราหนุ่มมาเนาต๋นนึ่งไส้ มีนางฟ้าได้ 80,000 เป๋นบริวาร มาสู่สถานข่วงแก้ว อันงามผ่องแผ้วจุฬามณี เปื้ออัญชุลีกรมเกล้า ตี้นั้นต๋นนะต้านเจ้าเตปามาลายยินสงสัยบ่แล้วจึงถาม พระต๋นแก้วอินตาว่า เตวบุตรต๋นมาก่อนหน้าแห่งนางฟ้าสาวสะหลี จักแม่นนาหนอ บามุนีอริยเมตไตร จะลือว่าอั้น ตี้นั้นพญาอินตาก็ไขขีญากล่าวต่อว่า บ่แม่นเจ้าหนอมุนี ความสังกามีหลายหลาก ต๋นบุญมากเตปามาลายจึงอาจาก ถามเขาว่ายามอยู่ฐานะดาวเมืองคน ได้สร้างกุศลมากน้อย บุญจ้องหอยประเสริฐ จึงได้มาเกิดเมืองสวรรค์อันจา ตี้นั้นพญาอินตาต๋นองอาจจึงโอกาสนากรรมไปว่า เมื่อเขาอยู่ในโลกลาตุ๊กข์ต่ำจ๊าอนาถ มีศรัทธา บ่ขาดได้ใส่บาตรยอเคียนหื้อสามเณรหนุ่มเนาพระสังฆเจ้า มีใจ๋ยาผายแผ่กว้าง ได้ฟังตะเตือนหื้อจาวเรือนจิ่มใก้ได้ฮู้ไขว่ขีญาว่าต๋นพามากุมมาเข้ามา เจ้าตังหลายมากราบไหว้มวยม่านจากโลกกว้างเมืองคน ก็ได้เอามานำเอาต๋นมาเกิดในห้องว่าเลิศเกษมศรีกัญญามีอาณาหมื่นนี้แลนา ถัดแต่นั้นไปแถมเฮายังมีเตวบุตรเจ้าต๋นนึ่งไส้ มีกัญญาได้ 90,000 นานา จมจื้นเป๋นบริวารเข้ามาสู่สถานบาดาลเปื้ออภิวาทปู๋จา ตี้นั้นพระมหาเถระเจ้าจึงถามต๋นหน่อเนาอินตาว่า เตวบุตร มาก่อนหน้าจักแม่นหน่อพระอริยเมตไตรจะลือ คุณอินตาบุญกว้างต๋นเป๋นเจ้าจ้างเอราวัณ จึงไขปันตอบว่าถ้อยว่า บ่แม่นเจ้า เจ้ายอดซอยมุนีต๋นนา พระบุญมีมหาเถระเจ้าจึงถามแล้วว่า จึงถามแถมเฮาจะไขว่า บุญอันใดจาติก่อนได้มาไล่ตอนตวยตันได้เกิดเมืองสวรรค์ฟากฟ้าอันจา ตี้นั้นพระอินตาต๋นองอาจก็โอกาสจะไขว่า เมื่อมันอยู่ในเหตุห้องดานะต้องเมืองคนได้สร้างกุศล บ่ขาดได้ไปสู่พระธาตุเจดีย์เอาบุปผามีดอกไม้นบน้อมไหว้อธิษฐานด้วยใจ๋บานสะอาดปู๋จาพระธาตุดวงใส กันว่าต๋ายไปมวยม้างจากโลกกว้างเมืองคน จึงได้เอานำเอาต๋นมาเกิดในจั๊นว่าเลิศคงสวรรค์ต้านก็มีแลนา ถัดนั้นมาแถมเฮายังมีเตวบุตรเจ้าว่าแถมต๋นนึ่งไส้ มีนางฟ้าได้ 100,000 เป๋นบริวาร หน้าต๋าบานงามอาจมาสู่พระธาตุจุฬามณีเปื้ออัญชุลีน้อมมาไหว้ต๋นตันได้ มหาเถระเจ้าหันแล้วเล่าก็สังกาจึงไขขีญา ถามมาข่าวกับเต้าต๋นเมืองบนว่า เตวบุตรต๋นงามอาจมีนางอานาถกัญญาแวดล้อมมานั้นไส้ ร้อยว่าจักตาจายาโสดเป๋นต๋นแก้วโกศอริยเมตไตรจะลือว่าอั้น ตี้นั้นต๋นอินตาบุญกว้างอันอยู่สร้างเมืองสวรรค์ ก็ย่อมือผันก้มเกล้าไหว้ซึ่งเจ้าเตปามาลายแล้วจากกำไปกล่าวจี้ว่า เตวบุตรต๋นนี้องอาจบ่แม่นหน่อพระพุทธบาทพุทธา ในอดีตาแต่ก่อนยามอยู่บ่อนเมืองคนตุ๊กข์ทรนบ่น้อย เต้าเวรกรรมถ้อยยาจูปาก๋านมักหื้อตานบ่ขาดบ่ประมาทตังดำ ยังมีวันนึ่งนานำมาจายนี้ไปสู่ตี้ต้าน้ำเปื้อจำระพร่ำกะยา ได้ไปมาเตียวไตก็หันใส่สายงาม ส่องต้องต๋ามาว่ามันคะนิงขวดในใจ๋ ก็เอาสายงามใสสะอาดมากว้างมาก่อสร้างเป๋นเจดีย์ ศรัทธามีจมจื้นปีติ ตื่นใจ๋บานนมัสก๋านก้มเกล้าไหว้พระธาตุเจ้าเจดีย์ กันต๋ายนี้ข้าพากดับจิตจากเมืองคน ก็ได้เอาต๋นมาเกิดตี้จั๊นว่าเลิศคงสวรรค์ก็มีวันนั้นแลนา ส่วนเตวบุตรา ต๋นองอาจกั๋นไหว้ พระธาตุจุฬามณี คบไขว่อาทิ สามหน ก้อยคดตนไหลออกมาอยู่นอกอา อันควรแห่งต๋น เต้าเมืองบนดีราชได้โอกาสใค่กำยังบุญและกำมวลหมู่แห่งเตวบุตรอันอยู่เมืองฟ้า หื้อมหาเถรเจ้าเตปามาลัยก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณาวิเศษ จะฮ้องเหตุพระธรรมมาลัย ประก๋านเก๊าก็บังคมสมเด็จเสด็จแล้วเต้านี้ก่อนแล ครับ วันนี้นะครับ